ইয়া গরো চাই। এক্কানা সৌদি দঅ চাই। সৌদি কিল্লা? আরে ফান হাই দেখো সৌদি হম দে। বড় দাসী ফাইয়স ফাল্লা বেরে, দাসীর মতো গরি ব্যবহার গরর দে। তোরে ফানও হনে হাইতো হইয়ে, আবার ফানর মধ্যে চুন হম হনে লইতো হইয়ে, আবার তুই আঁরে চুন আনাবেলা সাহস হনে গইত্তো হইয়ে? আরে ভাত ফানি তো হাইতো মনে ন হর, এক্কানা ফান হাই they ভুক মারিবাল্লা বুলি। তো ভাত ফানি হাইতো মনে ন হর দে ইয়ান তোর সমস্যা না, ইয়ান তো আঁর সমস্যা নয়। আঁর তো কি, আঁই কি ন রান্ধি, নাকি আনুনি রান্ধি, নাকি না বসু না রান্ধি, নাকি হানা রান্ধিলে রান্ধি? আঁই তো সুন্দর গরি গরু গুস্ত, ফুয়ানা গরি, হালা ভুনা গরি রান্ধি, ডাইল রান্ধি। তো তুই ন হর দে অফরাধ হার। ডাইল রান্ধি দিন তো নুন হম অইয়ে। এক্কা নুন হম অইয়ে দিন দেহস যে, আর হদিন মজা অইয়ে দিন দেহস ন চুকে। সাত ভঙ্গ গরস, হনিমিক্কা যাবি সৎ। যর দে হড়ে তো। যেডে মনে হয় হেডে যাইর। আঁই কি হারো হইয়ুম নাকি হড়ে যাইর? এসব বিভিন্ন জনে আঁরে বিভিন্ন হতা হঅ। তুঁই বলে হন মানুষর লই হড়ে হড়ে যও গই। বিভিন্ন জনে বিভিন্ন হতা হঅ দে, উইতারা বিভিন্ন জনর বউয়াইন্দর লই সংসার গরো গই, আঁর লই সংসার গরা ফইত্তো ন। এই মাইনষর হতা ধরিয়েরে কিন্তু বউর সন্দেহ ন গইজ্জো। তোঁয়ারে বলে এদিন বদ্দারার মোড়ত মাঝে নাসিমা হোটেলত হন বেডা উগ্গুয়ার লই উডর গইতে দেইক্কে মাইনষে। কিয়া, নাসিমা হোটেলত 2 নাম্বার রুম ইয়ানর মধ্যে ন দেখে আঁরে কেউ? শুধু উঠতে দেইক্কে দে নাকি? এইলো দেখিলে দেখিত ফারে মাইনষে। তুই অনুমান গরি গরিয়েরে, অনুমান গরি গরি বরবাদ গিয়ে নাকি না, মানে মারিয়েরে মুখ টুক সাদা বাদা গরি দিয়ুম তার। আঁই কিন্তু তোঁয়ার জামাই, মাইনষে জামাইর গাত আত ন তুলে। না, জামাইর গাত আত ন তুলে, জামাইর হাঁদত ঠেং তুলে দে। তোরে যে আঁই আত ন তুলি দে রাহাই দে, অন্য হনো বেডি অইতে বলে গালর ভিতরে এঙ্গা আওয়াজ রে গুস্তি চিন্তা এর গালর গুস্ত বেগ্গিন লই ফেলাইতো। আচ্ছা, ঠিক আছে, যও। যাইর, উল্টা ফুল্টা ন গইজ্জো, আর কল। এত বেশি কল দস যে আঁর মাথার মেজাজ টেজাজ কুট মারে। কল যেন আঁই আর ন দেখি, আঁর মোবাইলত তোর কল যেন ন ফাই। তা আঁই ন চাই, এমনে তুঁই হড়ে যর ন যর। কিল্লা চাবি দে, তুই আঁর বাপ অইয়ে যে? হড়ে যাই দে আঁই? আঁই ঘরত ন আই দিন শেষে? আইয়ি নে ঘরত? দিনত তো ন আইয়ো, আইয়ো তো রাইতর 10টা 11টা বাজে। রাইতর 12টা বাজে অইলে তো আইয়ি, তবুও তো আইয়ি। ন আইলে কেন গরিত ফাত্তি? ন আইলে অসুবিধা ন অইতো। তো তা কিচ্ছু না, আঁরে ছাড়া হাইল্লাগা। কল কা দস, আঁরে বিরক্ত কা গরস, আবার হড়ে যাই ফুসারও কা গরস? বিরক্ত গরি তো, হনো বিপদ আপদ অইয়ে নে চাই দে। তোমারে মাতে এবে যেন বিপদ রক্ষা গইত্তে যাইবো। উফ। ও ফুন্না। ফুন্নো। ইবা হন? ও ফুন্না, আই দিরিস। হোমা, আঁর ভাইফুতে না। কিরে ওডা? মনে মনে ওডা তোরে বউত তোয়াইর। আঁইও মনে মনে আইতো চাইতো, শরীল তো ভালা নাই। এতল্লাই আইতো মনে ন হর, দাদি এব্বে ভালা ন লার। ভালা কেনগরি তাইবো শরীল? যে নির্যাতন তোর ঘরত চলের, তুই জীবনত তুই উডি বই হাই ন ফারিবি। নির্যাতন, নির্যাতনত্তুন বারা। ও ফুন্না, বিষয় অইলদে আঁর বউ তো আঁর হতা ন ফুনে। হতা হতায় এমনকি বউত দিন গাত মাঝে আত তুলে। তোর বউয়ে তোর হতা উনিবো দে, তোর বউ তো তোর আতর বাইরে গেইয়ে গই ওডা। আঁই যাইতো আছিলাম তোরে। যাইয়েনে আঁই ফুসার গইত্তো আছিলাম দে, তোর বউরে তুই ডাক কিল্লাই ন দস। ইতে রে, এই আজে বাজে জাগাত দেহের। এই তোর ফুতো ভাই, তোর ফুতো বইন, এই আত্মীয় স্বজন দেহি দেহি আইয়েনে আঁরে হয়। আঁর তো অপমান ন লাগে? বাজি, আঁই ইবারে হই তো। আঁই হইলে কি ইবা আঁর হতা কি মানের না? আঁর হতা তো ন মানে। আঁই এত্তে হই, মাইনতো ন দে, তোর বাফেরে হই দি, এই আমির হোসেনর ঝিয়েরে আঁর ঘরত ন আনিবেল্লাই। তোর বাফে উজ্জুত গরি মাইয়াফোয়া ঘরে আইন্নে। কিয়া? হালতো বইনর মাইয়াফোয়া ঘরে আনিলে কি অইতো দে? আঁর বাফে আইন্নে ঠিক আছে। আঁর বাফে আঁরে গলাত মাঝে ঝুলাই দিতো, আঁর বাফ মরি গিয়ে। এহন আঁত্তুন তো এই বিপদ মরি গেইয়ে দে, ভালা গইজ্জে। মরি যাইতে বাঁচি গেইয়ে দে। তোরে বাঁচাই দিয়ে দে। আহ, তোর চেয়ারা দেহিলে আঁত্তু কেনগরি ফেট ফুরে। ও ফুন্না, এক্কা তুঁই অইলে হইত ন ফারো? ও বাবা, আঁই হইতাম, আঁরে ইতি বেইজ্জত গরিয়েনে ছাড়িবো? হইবো দে তুঁই হাবাইয়ো, তুঁই ফিন্দাইয়ো তোঁয়ার ভাইফুতরে, হ্যাঁ? আঁই গরি ধরি হাই দি তোঁয়ারাত্তে হিংসা লাগে। ও বাজি, তারপরে এক্কানা গরি বুঝন দরকার না, না? ঠিক আছে। মনে করো, আঁই যেহেতু সামালিত ন ফারি, তোঁয়ারও তো দায়িত্ব আছে। ও, যেহেতু তোর বাফ নাই, ধইত্তো গেলে আঁই তোর গার্জিয়ান। আঁত্তু তো হোয়াই ফরিবো। যে লক ইতি চাই আঁই হদ্দুর গরিত তারে। আঁই হইয়ুম। আঁই যাইয়েনে ইতিরে হতক্ষণ সালটিন দিয়েচ্ছুম, বেয়াদব মাইয়াফোয়া। ঠিক আছে, ফুন্না, আঁই যাই গই। হ্যাঁ, বসতি ন? না, না, কেন গরি কিছু হাই যাস না, ভাইফুত? না, না, এডে কুরাসা হতন বাঁধি গিয়ে তো। হইলজা ফুরে দে, ভাইফুত, তোল্লা হইলজা ফুরে দে, কেন গরি? তুঁই হইলজা ফুরে, ও ফুন্না, তুঁই আল্লাহ বলে। যাই গই, কুরাসা উন আবার যদি মরি যা গই, আঁরে ফিডর উঅর দিলে। আচ্ছা বাবা, সাবধানে যাইস। তুঁই এক্কানা গরি হইয়ো কেন? আঁই হইয়ুম, যা তুই চিন্তা ন গরিস। আচ্ছা। কেনগরি সুজা গরন ফরে আঁই জেসমিন্নে জানি, বিয়াদব মাইয়াফোয়া হত্তুন। হ্যাঁ, যেইল্লে খুশি এইল্লে গইত্তি আঁর ভাইফুতর লগে, লাগ, আঁই তোরে ফাইলি। এতক্ষণ সময় লাগে কেন অইবো? ওহো, সময় বেশি অই গিয়ে দে রে, কেন গইত্তাম? সময় বেশি কি অইতো? আঁই অতক্ষণ ধরি থিয়াই লই। আরে, এরে বেগ্গিন গোছ গাছ। তুঁই হাজার হইয়ো দে, ফাইভ স্টার হোটেলত নিবা। এতল্লাই আঁই সাজি ফুরি এরে আইস্যি দেরি। আঁই তোরে ফাইভ স্টার হোটেলর হতা ন হই। আঁই দে ইফতি রেস্টুরেন্টত নিম বুলি হইলাম দে। আচ্ছা, যেডে যাইয়ুম যাইয়ুম। আঁরা যেহেতু বাইর অইয়ুম, এক্কা সুন্দর গরি বাইর ন অইয়ুম নে, ফেতানা ফলিনান গরি বাইর অইয়ুম নাকি? তবে আঁত্তু মনে হয় দে ইফতি রেস্টুরেন্টত ন যাই আঁরা দোলার হাউসে যাইলে কেন অইবো? তুঁই যেডে নিজো, আঁর হনো আপত্তি নাই। তবে তুঁই আসলে হসাই আঁরে আজিয়া হইল্লা লাগে? ও মারে, আজিয়া মনে অদ্দে আসমানত্তুন ফরি নাইম্মে ফান। আর এত দামি স্বর্ণ তুঁই হডে ফাইলা? আরে, স্বর্ণ নয়, স্বর্ণ হত্তুন? ইন ইমিটেশন। ইমিটেশন? হ্যাঁ। তুঁই ব্যবসা যেইন গরর, ব্যবসা পজিটিভ যদি কার্যকর অই যাগই, আঁরে 1 ভরি স্বর্ণ দিবা কেন? মাত্র 1 ভরি? আরো বেশি হইবা দে না তুঁই। সত্যি? সত্যি মানে 1 সত্যি, 2 সত্যি, 3 সত্যি। না, আঁই তোঁয়ারে বিশ্বাস গরি। তুঁই যিয়ান হও ইয়ান গরো। ও আঁরার উগ্গা সেলিম মিয়া আছে দে, হ্যাঁ। আমেরিকা, হ্যাঁ। ইবাও টিয়া ফাটাইবো বুলি হইলে মাত্র টিয়া ফাটাইতে জেসমিন আফারে। বেশি দেরি অই গেল দে। আইস্তে কেন নেটওয়ার্কর সমস্যা হর তো, এতল্লাই। আমেরিকার ব্যাপার স্যাপার তো। হ্যাঁ। আচ্ছা, আর তোঁয়ারে যে হইলাম 20,000 টিয়ার হতা। ও আচ্ছা, টিয়ার হতা মনত আছে তো। আজি তোঁয়ার রূপ দেখি রাই, হতা ইবা ভুলি গেই গই। আর তোঁয়ার জামাই কিছু হইয়ে না আইস্তে? ধ্যাৎ, ইতে তুঁই ইতাত্তু যাই ফুসার গরিবা দে, আঁই ইতারে কিছু হইয়ি নে। ইতাত্তু আবার কিছু হইবার আরাম আছে, হ্যাঁ? যে বেডাত্তু বেডি ফালিবার ক্ষমতা ন থাকে, ইতাত্তু কিছু হইবার অধিকার ন থাকে। আর তুই এক কাম গর। এই পৃথিবীগান অইলদে শক্তিশালী মানুষর উদ্দি বসবাস গরে দে। তুই এক কাম গর, ইতারে ডিভোর্স দি ফেলো। ডিভোর্স দিয়েরে তাড়াতাড়ি আঁরে বিয়া গরি ফেলো। হ্যাঁ, গরম গরম একটা সিদ্ধান্ত লওয়া জানে। তুঁইও আস্তে আস্তে মানসিকভাবে প্রস্তুতি লও, আঁইও চাই। আমি মানসিকভাবে প্রস্তুতি লইতাম, মানে আঁর ব্যবসা বাণিজ্য আছে, আঁই সব কিছুতে রেডি। শুধু তোমার রাজি অইবা মাত্র, কাজী অফিসে যাই কবুল গই ফেইল্লুম দে না। হাজর হতাগান হও না, টিয়াগান বেশি দরকার। এই, টিয়ার হতা হইতে লাগবে তো না, হনো সমস্যা নাই। আঁর বাজাইত্তে আঁল্লাই টিয়া লই, টিয়া দিয়ে তোমারে। আর তাছাড়া আঁর প্রজেক্টও ইদানিং ভালো ব্যবসা চলে, বুঝছো না? ধরো, এডে 25,000 আছে, 25,000 ইন রাখো। তুঁই এব্বে বেশি সরল। তুঁই এব্বেরে আমেরিকার সেলিম মিয়াত্তু বড় বেশি সরল মানুষ। এই গম গরি গম মানুষ। টিয়ার গন্ধ হুনিলে কেন লাগে? বাহার মজুমদারত্তুন শুধু এক্কান প্রেমের তাজমহল আছে, আর শুধু টিয়া আছে। আচ্ছা, ঠিক আছে, হতা না বাড়াইয়েরে চলো, আঁরা যাই। মনত আছে না? মনত আছে। 1 ভরি স্বর্ণ। আরে মাইন, বারবার কিল্লাই হন ফরেদ্দে? আঁই তোরে হইলাম দে ন, 3 ভরি স্বর্ণ দিয়ুম, আর তিন সত্যি হই দিলাম দে ন, তারপরে তুই বিশ্বাস ন গইত্তা লাইগ্গো। তুই শুধু আঁর মনর মতো গরি চলিবা। আঁই যেইল্লা হই, এইল্লা চলিবা। আর যে টাইম হইয়ুম, এক্কান আগে আইস্তে চেষ্টা গরিবা। ঠিক আছে, চলো। চলো, আঁরা যাই। বেশি ভালা লাগের, আঁত্তু বেশি ভালা লাগের। তোর লই আঁড়িদ্দে বেশি ভালা লাগের। মনে হদ্দে কি জানো না? ওডি বউ, যদ্দে হডে? দিলা না এনে হালা কুত্তা আঁডে ফান গরি ফত্তান এনে ব্লক গরি দিলা না? এই বেডি, হ্যাঁ, লাজ শরম নাই তোত্তে? তুই যে ঘরর আরেকজনর ঘরর বউ অইয়েনে, হ্যাঁ, আকাম কুকাম গরদ্দে। আঁই যে আহাম কুহাম গরি তুঁই কি দেইক্কো না? আঁই দেইক্কি না মানে? ইন কি? ফর ফুরুষ লইয়েনে রাস্তাঘাটে আঁডর আঁডর, আরো চারি মিক্কা যর। এই, ইবা হন? ইবা উগ্গো টুকাই। ফর ফুরুষ লই আঁডিলে কি আহাম কুহাম অই যাগই নাকি? উল্টা ফুল্টা মন্তব্য কিল্লা গরদ্দে মাইনষর লই? তুঁই বুড়া মানুষ, তুঁই রাস্তাত কি? তুঁই থাকিবা দে ঘরর কুনত, মসল্লা লই নামাজ দোয়া ফরিবা। তুঁই কিল্লা, হার বউ হডে যার, হার ঝি হডে যার, হন হার লই ঘুম যার, ইন চিন্তা গরিবা, চাইবা। এই বেডি, টুকাই তুই হারে ডাহদ্দে? আর তুই অইস দে আঁর ভাইফুতর বউ, তোরে শাসন গরিবার অধিকার আঁত্তুন আছে। যেহেতু আঁর ভাই নাই, আঁর ভাইয়র জাগাত আঁই মুরব্বি, আঁই শাসন গরিত ফাইজ্জুম। তুই আঁর ভাইফুতরে চুই চুই হাই ফেলাইলি দি, হাইয়েনে আঁর ভাইফুতরে বেড়াইম্মা গরি, এবার তুই বেডা লই টহ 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 গরর। ওই মাইয়াফুয়া, চুপ করো। বড় বড় লেকচার ন মাইজ্জো এডে। তোঁয়ার বাইফে তোরে হন্দি চুঁচি হাইয়ে দে? তোঁয়ার বাইফে তো চুঁচি হাইবাল্লা কি মধু আছিল দে? এই, এই কুত্তো ইবা হন? কেডি কুত্তো? খবরদার, ইবা আঁর মেহমান কিন্তু, আঁরে যা হইয়ে হইয়ো, তুঁই কিন্তু আঁর মেহমান ধরি হতা ন হইবা, আর তুঁই কিয়র মুরব্বি অইয়ো দে? আঁই মানিলে তুঁই মুরব্বি, আর ন মানিলে তুঁই কুরার ফুন্দুরি। ওই বিয়াদব, ওই বিয়াদব বেডি, গলার টোডালা চিবি, বুইজ্জস না? একবারে বোবা গরি লাই দিয়ুম। আরে কুত্তো ইবারে, কুত্তো ইবারে জুতা দি বাইজ্জেতে বাইজ্জেতে ফত্তমে আধা ঘন্টা বাইজ্জে। এই মাইয়্যা চুপ কর। কি জুতা দি বাইজ্জেতে? তুই আঁরে চিনস না? এই বেডা, একবারে গাল ফাড়াই ফেলে, বিয়াদব ফত্তু না নিয়ে নে। এই বেডি, তুই ন জানস, বউয়ে কুকর্ম যেগিন গরে, ইন জামাইর গারত দি গজব ফরে। আজিয়া তোর হারনে, তোর হারনে তোর জামাইও ইয়া অই বই থাইক্কে, লেংড়া অই বই থাইক্কে, হনো হাজ গরি ন ফারে, হাম গরি ন ফারে, বেরামে বেরামে শেষ অই গিয়ে, তোর মাথাত ইবা ন ঢুকে? হ্যাঁ, ভালা বংশর মাইয়াফুয়া অক্কল এইল্লা গরে না রে। এই, আঁরার ঘরর বউ অক্কল ঘরত্তুন বাইরে না, জামাইর লগে যিয়ান অইবো, ঘরর ভিতরে বই বই দরকার অইলে হইজ্য গরিবো। কিন্তু তুই, তুই যেগিন গরর, ফাফিগিন আঁর ভাইফুতর গারত দি ফরের, তোর গারত দি ন ফরের তো, তুই বুঝিত ন ফারর। চাই বেশি ন মাইতো, চাই চলো। এই মাইয়াফুয়া ইবার কিছু হইজ্জুম ফালার আত্তুন। আচ্ছা বাদ দও, চলো, চলো, আঁর সাত নষ্ট। বিয়াদবর বাইচ্চা হত্তু না নিয়ে নে। আরেকজনর বউ লই বেডা ফরকিয়া গরর, আবার বড় বড় কিচ্ছা গদ্দে ন? আঁই আঁর ভাইফুতরে হইলাম, ইবা আয়ত্তর বাইরে গিয়ে গই তো। এই বিয়াদব মাইয়াফুয়া ইবা সংসার গরিত ফাইত্তো ন, ইন সংসারিক মাইয়াফুয়া ন। বউত দিনে দেশত আইলাম। আজিও রাস্তাঘাট ঠিক ন অয়। ও ভাইফুত। অ ফুত। তুই হত্তে আইচ্চস অ ফুত? এই তো আজি আইদ্দি। তো হবর বাত্তি তো ন হুনিলাম। আহা, হবর বাত্তি আর কি দিয়ুম? আঁই ইদ্রিচ্ছেরে ফোন গইজ্জিলাম, ইদ্রিচ্ছে ফোন ন তুলে। হা ফুত, ইদ্রিচ্ছে কেন গরি ফোন রিসিভ গরিবো? ইতে তো একবারে শেষ অই গিয়ে গই। কি দে? আঁর ভাইত্তে কি দে? আঁরে এক্কানা খুলি হঅ। আরে কি অইয়ে হদ্দে না? এ বউ, কাল নাগিনী বউ। বউরে ইতে হনো রহম কন্ট্রোল গরি রাইত ন ফারের। হ্যাঁ, আঁই তো ডরাইলাম, তুই যেন গরি হইলি, আঁই মনে গইজ্জি দে বড় হনো অসুখ টসুখ অইয়ে বুলি। বউর হতা হদ্দে না। তো যাত্তার বউ, তাত্তে কন্ট্রোল গরিবো দেরি। আহা, তুই অসুখ অইলে তো ডাক্তারে চিকিৎসা গইল্লে যায়, কিন্তু ঘরর ভিতরে যুদি জলজ্যান্ত উগ্গা অজাবিন থাহে, ইয়ান হনোদিনও সামলান ন যায়। তোরে আঁই কি হইর ফুত, তুই এক্কানা আইস্যস ভালা অইয়ে, আইয়েনে এক্কানা ইতার এক্কানা সমাধান গরি দিস, ইতার বউগরে এক্কানা ডাক দুয়াই দি ভালা গরিত ফারস নি চা। আঁই কি ভালা গইজ্জুম? আঁই তো যেত্তে বিয়ে গইজ্জি, আঁই তো নিরি বউ বলে বউত লক্ষ্মী আছিল। তো এহন যে কি হারনে কি অইয়ে, আঁই তো হইত ন ফারি। আচ্ছা, এক্কান হাম গর ফুত। আঁই বউত দিন ফর বিদেশত্তুন দেশত আইস্যি। তুইও চল, আঁই এডে তোল্লা কিছু জিনিসপত্র আইন্নি। চল, আঁরার ঘরত চল। ও ভাইফুত, তোরও ঘর দুয়ারত হনো আঁই ন যাই। কারণ ইতে চেয়ারা ইবা দেহিলে আঁত্তুন আর মনে হয় গা ঘিন ঘিন গরে। আর কি যাইয়ুম, ইবা তো ইতে দুজক বানাই ফেলাইয়ে। এ দুজকর ঘরত যাই যুদি আঁই এক তিরাশ ফানি হাই, তাইলে কি আঁর লাই অমঙ্গল অই যাইবো গই। অ ফুত, তুই এক্কানা উগ্গা ব্যবস্থা গরি দে। আঁই ইতিরে বউত চেষ্টা গইজ্জি ডাক দিবার লাই। আঁই তোর ন গেলে কি অইবো? ইতিরে আঁই রাস্তা ঘাটে যেডে দেক্কি ইতিরে আঁই ডাক দুয়াই দি। ও মা, ইতির গলার জোর দেহি আঁই তো অবাক। ইতি তো মানি আঁরে অফমান গইত্তে আছে, গইত্তে আছে, লাস্ট ফইজ্জন্ত। অ ফুত, আঁই এগিনত্তুন আর তোর ঘর দুয়ারত ন যাইয়ুম, আঁই এসব বিচার টিচারও গইত্তে ন ফুত, তুই আইচ্ছস। তোর ভাইয়রে এক্কানা বাঁচা। তুই তো ভুল গইজ্জস অ ফুত, তুই মুরব্বি নয় নে, আঁরার ঘরত মাঝে দাঁড় আছে না হন, তুই মুরব্বি, তুই চাইলে ফাত্তি, তুই তেরে উগ্গা সোয়াদ দিতি, আঁর ভাইরে উগ্গা সোয়াদ দিতি, অসুবিধা কি? তুই শাসন গরিবার অধিকার আছে তো তোর। অ বাজি, ইন ন হইস, শাসন আঁরাও গরিত ফারি, কিন্তু ইবা শাসনর বাইরে গিয়ে গই, আঁই ন ফাইজ্জুম। তুই এক কাম গর, তুই যুদি হনো উগ্গা ব্যবস্থা গরিত ফাইল্লে গর নি, আর যুদি তুই গরিত ন ফারস, তাইলে মেম্বার চেয়ারম্যান লইয়েনে, উগ্গা বৈঠক বইয়েনে আলাদা গরি দিবার দরহার। কারণ এইল্লে হারাফ মাইয়াফুয়ারে তো আঁই আর ফুয়ার লাই লাইত্তাম ন। আচ্ছা, এক্কান হাম গরি। হ্যাঁ? আঁই তো এহন বউত দিন ফরে আইস্যি, আগে ঘরত যাই, আলা অবস্থা বুঝি, অবস্থা বুঝি ব্যবস্থা নঅন ফরিবো দেরি। মেম্বার চেয়ারম্যান যুদি ডাহন ফরে, তো ন ডাইক্কুম না, আঁর ভাই যহন অসুবিধাত আছে বুলি হর, সুবিধা গরিবার ব্যবস্থা তো গরন ফরিবো। আচ্ছা, তইলে তুই আঁর লগে ন যাবি? না, না। বউত দিন আইস্যি, যাসু, চল, চল, চল। ও ভাইফুত, আগে বেগ্গিন ঠিক গর, দেহিবি দে আঁই যাইয়ুম। আচ্ছা। আগে বেগ ঠিক গর। আগে আঁর ভাইফুত, আঁর ভাইফুতগো যুদি এক্কানা গরি হনো রহম সুস্থ অইতো। ইদ্রিস, ওয়ালাইকুম সালাম। ইদ্রিস, হারা, তোর কি সমস্যা? আচ্ছা সাব, আঁর কি অসুবিধা? আঁত্তুন এক্কা শারীরিক ভাবে আঁই এক্কু অসুস্থ দেরি। তুই অসুখ দে জানি, তোর বউর হারনে আঁরার এলাহার ইবে ফুরা উয়া নষ্ট অই যার গই। বাজি, আঁর বউ তো এইল্লা কিছু ন গরের। আঁর বউ এলে এক্কা দুঁরি দাঁড়ি, আঁর যেহেতু অসুখ, আঁত্তুন যেহেতু অসুখ, এক্কা দুঁরি দাঁড়ি টিঁয়া ফইসা ফানা চাদে। তুই জানস না, ফুয়া অক্কল লইনে ঢং ঢং গরেদ্দে, এ হতাল্লাই বুলি তোরে এই সমাজত্তুন আঁরা বয়কট গইল্লাম। না, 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 চাচা। এইল্লা হাম ন গইজ্জন। ফুয়া অক্কলর লই ঢং ঢং গরেদ্দে ইয়ান অইলদে আঁর বউত্তুন এক্কা বন্ধু বান্ধব, হালাতো ভাই, মঅতো ভাই, ফুতো ভাই বেশি তো, বেগ্গুনর লই ফরিচয়, এতল্লা হতাবার্তা হঅদে, হারাফ কিছু ন গরে তো আঁর বউয়ে। কি হঅর দে হারাফ কিছু ন গরস? হারাফ কিছু গরে। ন গইল্লে মাইনষে হঅর কেনে? তোর বউয়ে বিভিন্ন জাগাত যাই যাইয়েনে পতিতাবৃত্তি গরে। কি হঅ চাচা? আঁই চাচা, এই হতা ইয়ান বিশ্বাস গরি ন ফারি, হারন আঁর বউ ঠিক আছে, আঁরে এক্কা গরি অত্যাচার নির্যাতন গরে, কিন্তু আঁর বউর তো চরিত্র ভালা, চরিত্র হারাফ ন তো। আঁর বউ, আঁর বউর বাফ, আঁর বউর বাফর নাম অইলদে বলে আমি চিন্না আজি। ইতে হজ গইজ্জে দে মানুষ, ইতার মাইয়াফুয়া বাজি হারাফ হাম গরিবো না? এই তোরে দেহাই দেহাই গরিবো নাকি? মাইনষেত্তু যেগিন উনির, এগিন তো হইবার মতো ন। আচ্ছা, ঠিক আছে, চাচা, আঁই আঁর বউরে মানা গইজ্জুম। আর যদি অনরা সমাজত্তুন বয়কট গরন, তইলে আঁই হডে যাইয়ুম বাজি? তুই হডে যাবি, ন যাবি, ইন তোর সিদ্ধান্ত। আঁই মসজিদর সভাপতি, এলাকার সভাপতি যহন, সমাজর সভাপতি, এ হতাল্লা বুলি আঁই তোরে আঁই জানাই দি। ইয়া আব্বা, আঁর বউ এইল্লা বরবাদ গিয়ে দে। 30,000 কল দিতে রিসিভ ন গরের, ফরে আবার ইতে দিবো দে, তাই ব্যস্ত থাইক্কুম। দেহন না, মোবাইল ইয়া বন্ধ গরি দিয়ে, 30 বার কল ঢুইক্কে মোবাইল বন্ধ গরি দিয়ে। আফা, অনরে ডাকের দে। লেডা মিয়া বদ্দর মোবাইল বন্ধ গিয়ে দে, অনরে ডাকের দে। আঁই ইতারে কল দিতে দিতে বেইন্নাত্তুন আজির ন গিয়ই। ইতে ইয়ান কি আঁরে ডাকের দে? কিল্লা ডাকের দিয়া? ইবার মোবাইল বন্ধ গিয়ে তো, আসলে কল দিতে ন ফারে দে, অনরে ডাকা ফাটাইয়ে দে আঁরাত্তা। কিয়া ইবার শুধু ইবার মোবাইল শুধু আঁই বরাবর আইলে বন্ধ অয় দে নে? হ্যাঁ? অন্য সময় ইতার মোবাইল বন্ধ অই ন ফারে? চার্জ নাই দে মোবাইলর মাঝে। ও বউ, তুই এডে কে মহাজন্যে? ও বউ মানে? তুই কি আঁরে অর নাকি? আঁর তো অর নাই। অর কইতাম, আঁই দিসুর বদ্দা, টেম্পু। ও, কেন আছন? ভালা আছি। তো অনে মুয়াজিন না, অনে তো বলে বিদেশ থাকিতান। ও, বিদেশত্তুন আইস্যি দে, আস্তে আস্তে মাইনষর চালানি দিতে আস্তে আস্তে দেরি গিয়ে দে। ও আচ্ছা, তো যন, এডে থিয়াই থিয়াই সময় কা নষ্ট গরন? আহা, থিয়াই থিয়াই সময় তো নষ্ট ন গরি, আঁই ঘরর দিকে যাইদ্দি, তুই এডে বাদ দি কা ইয়ান চিন্তা গইদ্দি। আঁই কি বাদ দি নাকি ভিতর দি থাইক্কুম ইয়ান অনে এত তাড়াতাড়ি চিন্তা ন গরি, আরেক্কা সময় লই চিন্তা গইজ্জন। অমা, আঁই এতদিন ফর বিদেশত্তুন আইলাম, তুই আঁর ভাইর বউরে, তুই আঁর লগে এঙ্গরি টেরা টেরা হতা হইতে লাইগ্গো। ভাইয়র বউ, তোঁয়ার বউ তো নয়, তোঁয়ার বউ তোঁয়ারে সালাম গরিবো দে। সুতরাং আঁই কেল্লা তোঁয়ারে এব্বেরে আসসালামু আলাইকুম, আসসালামু আলাইকুম হই হতা হওয়া ফইজ্জে? আহা, আঁই কা গইত্তে লাইগ্গো, আঁই কি তোঁয়ারে হই না একবারও আঁর বউ বুলি? আঁর ভাইর বউ, আঁই তোঁয়ারে ছোড বইনর চোগে দেখি, তুই আঁরে বড় ভাইয়র শ্রদ্ধা চাইবে, তুই এঙ্গরি যদি বেয়াদবি গরো, তইলে কিন্তু ভালা ন। কিয়া, 10 বছর বিদেশত গিয়ো দে, হনোদিন তো ফোন গরি ফুছার ন গরো দে, ছোড ভাইয়র বউ কেন আছে? ইয়া আবার শ্রদ্ধা গরি চাইতাম, কিয়া আঁই এত ঠেকাত কা ফইজ্জি? তুই ঠেকাত ন ফরো, ঠেকাত ফইজ্জি দে আঁই। আঁর ফরিবাররে সুখী রাখিবার লাই 10 বছর আঁই বিদেশ হাডাই, আঁই বিয়া ফইয্যন্ত ন গরি, শুধুমাত্র তোঁয়ারার সুখর লাই। 10 বছর ফরে আইয়েরে যদি তোঁয়ারার ইন দেখি, তইলে আঁই কি আর শান্তি থাইত ফারি? ভাবি, লেডা মিয়া বদ্দ গুস্সা অই যাইবো তো, তাড়াতাড়ি চলো না। লেডা মিয়া? লেডা মিয়া ইবা হন? লেডা মিয়া ইবা হন, তোঁয়ারে হওয়া ফরিবো নাকি? আহা, আঁর ভাইর বউরে লেডা মিয়া ডাকের, আঁরে হোয়া ন ফরিবো না? হোয়া ন ফরিবো। বেশি বুঝো এনে। তোঁয়ারে কৈফিয়ত দিতে রাজি নয়। যও, তোঁয়ার হামে তুঁই যও। আঁর ফুয়া যা হইলো, তার প্রমাণ তো আঁই ফাইলাম। না, না, ইয়ান এক্কান বিহিত গরন ফরিবো। ইদ্রিস, ও ভাই। ইবা হন? আঁই, আঁই, তোর বদ্দা, টেম্পু। আঁর বদ্দা? অয়, অয়। বদ্দা, তুই আইস্যস? হ্যাঁ। গম আছস না ভাই? আছি। বদ্দা। তোর এই অবস্থা কা? আঁর তো অসুখ না। অসুখ আইজ ভালা ন তো। এত টিঁয়া ফইসা ফাটাইলাম, তারফরও তুই চিকিৎসা ভালা গরি ন গরস যে? টিঁয়া যিন দিলি, টিঁয়া ইন দি বউত চিকিৎসা গইজ্জি ভাই, চিটাং মেডিকেলত। 1.5 মাস আছিলাম, ইয়ার ফরে ডাক্তরে চিঠি হাডি দিয়ে। ফরে আই গিয়ি, তোত্তু আর টিঁয়া ন খুজি দে, তুইও ভাইয়র ভাইয়ে হত দিত ফারে। না, ইয়ান সমস্যা ন। তোর নসিবত হয়তো তুই সুস্থ অইয়ার নাই। এ হতার লাই, টিঁয়ার লাই সমস্যা ন আছিল তো। আচ্ছা, ইয়া, ইক্যা, আঁর বউরে ন দেখস? দেইক্যি, কই তোরে। আঁর ফুর লই দেহা অইয়ে ফথত। হ্যাঁ। বুইজ্জস না? ফুরে আইস্তাম হই। ফু এডে ন আইয়ের। কি বলে, এডে আইয়ন বন্ধ। ওই ন আইয়ে দে, ভাই, গেল্লাই ও। ওই আঁর বউর লাই বলে ন আইয়ে দে, বুইজ্জস না? আঁর বউর লই আঁর ফুইন্নার লই এব্বে ন মিলে। বউত আঁই চেষ্টা গইজ্জি, এনিটাইম চাইলাম ন আইয়ে। কিন্তু ফঁতদি আস্তে আবার তোর বউর লই দেহা অইল। কিন্তু তোর বউ আঁর ফু যা হই, তোর বউর লই বেক্কিন মিলি গিয়ে। কেন গইত্তাম ও ভাই? আঁর বউর হারনে আঁরে সমাজত্তুন বাইর গরি দিয়ে। কি? আঁরে এক গইজ্জা গরি দিয়ে। কিন্তু আঁই আঁর বউরে এত গরি হইদ্দে তারফরও না, আঁই আঁর বউরে বুঝাইত ন ফারির। আঁই হইদ্দে দরহার অইলে বইস্যা থাইক্কুম, দরহার অইলে চিকিৎসা ন গইজ্জুম, তারফরও না, ইবা তালত চলে, আঁই কিছু হইলে আঁর হতা ন মানে। ন মানে তো। যে লেডা মিয়া বুলি হন, আর উগ্গা হন মাইয়াফোয়া আছিল, কি বলে লেডা মিয়া ডাকে দে যন ফরিবো, ঘরত আইন ন ফারিবো, আঁই হইদ্দে ওয়াজ অইন্নে, ঘরত যঅ গই। হদ্দে না, তুঁই হন, তোঁয়ার হতা কিল্লা ঘরত যাইদ্দি। আঁর তো হাম আছে, লেডা মিয়ার লই দেহা গরিবার লাগি এগু। বাদ দে, বাদ দে ভাই। যিবা যেদ্দুর চলের, ইবারে এদ্দুর চলতে দে। ইয়ান এক্কান সমাধান নাকি? তুই যদি বউ কন্ট্রোল গরি ন ফারস, তুই মাইনষে জনে তো নানান হতা হইবোই। তুই জামাই নয় নে, তোর তো হরা গরি তো তিয়ন ফরিবো। অ ভাই, আঁই তো চেষ্টা গইজ্জি, আঁই তো চেষ্টার হনো ডাহদি ত্রুটি ন রাখি। কিন্তু আঁই যেহেতু ন ফারির, আর তো কিছু গরার নাই। এহন আঁত্তুন তারা লাগের, লাগের দে, আঁই যেহেতু অসুস্থ মানুষ, আঁরও এক্কা সেবা যত্নর দরহার নাই নে? এতল্লা বুলি। এহন তুই বউত দিন ফর আইস্যস, অ ভাই, তোরে আঁই দুয়া ভাত হাবন না, আঁর লাই জরুরি। কিন্তু চা, আঁর অবস্থা চা। ইবা ঘরত নাই, আঁর অবস্থাও ভালা নয়। আচ্ছা, সমস্যা নাই। আইস্যি এহন, এহন হন ফরিবো শোন না। আচ্ছা ভাই। হ্যাঁ। চল তইলে, দূরত্তুন আইস্যস। ও, চল। চল, ঘরত যাই এক্কানা রেস্ট গরি গি। ল ভাই, আঁই ন ফাইজ্জুম। দা। হ্যাঁ? ও তো আইস্যো। আইস্যে। আইস্যে না? কিছু হঅ না। কিছু হইতো? কিছু কি হইতো? খবরদার, বউত খবর, আর কিছু কি হইতো? কি হইতো হইদ্দে আঁরে? আঁই কেন গইজ্জি দে? আঁই কি হনিকিয়ার রুয়ারি রুই, নাকি হনিকিয়ার বারা ভাতত ছাই দিগি, নাকি হনিকিয়ার কেঁচা আইলত ঠেং দিগি? আঁরে কি হইতো? হনো কিছু ন হইতো। এহন রাইত হটা বাজে, তুঁই খিয়াল গইজ্জো না? হটা বাজে তুঁই ঘরত আইস্তা লাইগ্গো। ইবা কি উগ্গা বউর নিয়ম? ইয়ান কি বারা বাসা নাকি? বারা বাসা কই তুই, ইয়ান তোঁয়ার নিজর বাসা আরি। তো, আঁর নিজর বাসাত আঁই মনে হইলে আইস্যুম, মনে হইলে ন আইস্যুম, মনে হইলে 10টা বাজে আইস্যুম, মনে হইলে 12টা বাজে আইস্যুম। তোঁয়ার সমস্যা কি? তুঁই আইজো আইস্যো দে ভালা গরি, এরে গাম ন ফোয়াই। বউ শাসন কেল্লা গরদ্দে? তুমি আঁর বড় ভাই না, না? তো কি অইয়ে? ইতাত্তুন আঁর বউ শাসন গরিবার অধিকার আছে। কিয়া? তুঁই বেতাইল্লা চলাফিরা গরর। তোঁয়ার হারনে আঁরে সমাজত্তুন বাইর গরি দিয়ে। আঁই কেন গইজ্জি দে? তুঁই বিভিন্ন হারাপ হাম গরো বলে, এতল্লাই। ফালতু হতা ন হইবি। ফালতু হতা মুঠো ন হইবি। তোরে আঁর হারনে বাইর ন গরে, তোরে তোর হারনে বাইর গইজ্জে দে। তুই তোর হাত সাত গম না দে। তুই ওই লাডি উগ্গা আছে, এনগরি উয়া গুতা মারি মারি, উয়া গুতা মারি মারি, এরে মাইনষর হার হর বেডি কি গরের, হারে কি নিজর বেডির নামে বন্যাই গরর, এই হারনে তোরে সমাজত্তু বাইর গইজ্জে দে। ও তো ঘরত্তু বাইর ন ফারর, কিল্লা তো ইন গইত্তো। তুই জানো না, তুই কি এরতা করে ঘরত্তু বাইর ন জানতা? তুঁই হতা আস্তে হঅ না, ইবা আঁর বড় ভাই। বড় ভাই এই তুই কি, তোঁয়ার বড় ভাই, আঁর তো কিছু নয়। তোঁয়ার কি তোঁয়ার মা বাপে ইয়ানো শিক্ষা ন? না, আঁর মা বাপে আঁরে কিছু ন শিখায়, বেগি তুঁই আঁরে শিখাইয়ো দে। কিয়া? তুঁই আমি হোসেন আজির মাইয়াফোয়া না, তোঁয়ার বাপে দুই তিনবার হজ গইজ্জে হদ্দে না? তুই গইজ্জে তে কি অইয়ে? ইবারে ন টানিস। হতা হতা ইবারে ন টানিস। ইবারে কা টাইনতাম? ইবার মাইয়াফোয়া কেনে হারাপ হাম গরিবো? আজির মাইয়াফোয়া কেনে এই! তুই তো আজিয়াই শেষ দিন পাল্লা তোর। আঁর চেয়ারাগান ভালা গরি চাইল। মনে তো তুই আজিয়াই মরিবি। আচ্ছা, যা, আঁই এই বাদ দও। আঁর ভাইয়া এতদিন ফরে বিদেশত্তুন আইস্যে। তুঁই এক্কা গরি ভালা মন্দ রাঁধিয়েরে যা আছে তা দিয়েরে দুয়া ভাত হাবো। কিচ্ছু গরি ন ফাইজ্জুম। আঁই গরিত ন ফাইজ্জুম, এদ্দে ঘিন মারা হাম। অদর ঘিন গরি ন ফারি রে। সামসা ফাই, সাহর ফাই না রে। ঠিক আছে ভাই। দেইখ্যস তো তুই, আয়, চল, আঁই হাবাইয়ুম তোরে। বিষয়গান গভীরভাবে চিন্তা গরি চঅন ফরিবো। বিগত 6 মাস ধরি উনি দেখাইলে আঁর ভাইয়ত্তো অসুখ, অসুখ, অসুখ। আঁই এরও সচক্ষে দেখিলাম। আবার বউ এন বর ফাত্তা ন দের অসুখ ইয়ানরে। ন বুঝিলাম, হনো আঁর ভাই আঁর লইয়ে হনো এক্কানা ডুবলিমিসি গইত্তো চার নি। কিন্তু আঁর ভাই তো এরকম ন। কিন্তু বিষয়গান কি ন বুঝির। ইদ্রিস, ইদ্রিস। অ বদ্দা। আবার তুই হডে চাই কা, তোর ওই ডাক্তারর রিপোর্টটান লই যাইতো চাই। আঁই এক্কানা চাই। ডাক্তারর রিপোর্ট? অ। আচ্ছা। এই মা, অশান্তি লাগেদ্দে। অশান্তি লাগেদ্দে না? ডাক্তারও তো ভালা দেখাইয়স। ও, চিটাং মেডিকেলত যিবা ভালা ডাক্তার। ইয়ান অইলদে আঁর রিপোর্ট, ফরীক্ষার রিপোর্ট। সিটি স্ক্যানও গরাইল তো দা। ও ইদ্রিস, তোর এত বড় অসুখ, তুই আঁরে ন হস যে? তোর তো ব্লাড ক্যান্সার। ও, আঁর তো ব্লাড ক্যান্সার অইয়ে তো দা। তোর তো ব্লাড ক্যান্সার অইয়ে, তুই আঁরে ন হস কা? হই আর কি অইবো দা? ব্লাড ক্যান্সার অইয়ে, ইয়ান কি আর আঁই ভালা গরিত ফাইজ্জুম না? কেন ভালা গরিত ফারিবি নে? আঁই বিদেশত কিল্লাই আছিলাম দে? আঁই বিদেশত কিল্লাই গেইয়ি দে? এই ফরিবারর সুখ শান্তির লাই, তোর সুখ শান্তির লাই। বদ্দা, বিদেশত গিয়স ঠিক আছে, টিঁয়া ফইসা হামর ঠিক আছে, কিন্তু ডাক্তারে তো হইয়ে দে আঁই ন বাঁইচ্চুম। তা আঁই যেহেতু ন বাঁইচ্চুম, আঁই যেহেতু মরি যাইয়ুম গই, তোর উদাউদি তুই বিদেশ গিয়স এদি হষ্ট গরর, তোর টিঁয়াউন আঁই নষ্ট গরি লাভ আছে না ভাই? না, না, তুই ইয়ান তো ভুল হইয়ুস। কেন আঁর টিঁয়া নষ্ট অক? আঁর টিঁয়া যাইত ফারিবো দে, আঁর ভাই কেনে মরিবো? মরি যাইলেও আঁত্তে তো ভাই ইবারে চিকিৎসা গরন ফরিবো। যতক্ষণ ফইয্যন্ত তুই বাঁচি আছস, তোর কণ্ঠত যতক্ষণ ফরান আছে, আঁর টিঁয়া ততক্ষণ যঅনত থাইবো দে। তুই ইয়ান ভুল গইজ্জুস, তুই হনো চিন্তা ন গরিস। আঁই কি হইয়ুম, আঁই বিয়া গরিবার লাই যে স্বর্ণ চাঁদি আইন্নি, যে নগদ টিঁয়া আইন্নি, বেক টিঁয়া প্রয়োজনে আঁর সম্পত্তি বেচি অইলেও আঁই তোরে চিকিৎসা গইজ্জুম। না, না, আঁই তোরে ইন্ডিয়া লই যাইয়ুম। না, না, দা, তুই আঁর অল্প দিন হায়াতল্লা বুলি তোর ভবিষ্যৎ নষ্ট ন গরিস তুই। তোর এক্কান সংসার অইবো সামনেদি, তোর ফোয়াছা অইবো, নতুন টিঁয়া ফইসার দরহার আছে। আর আঁত্তু যে ব্লাড ক্যান্সার অইয়ে, ইয়ান আঁই আঁর বউরে ন হই। আঁই কি? আঁর বউ যে এভাবে উচ্ছৃঙ্খল চলাফেরা গরে, আসলে আঁই অরে ন হই দে কিল্লা হইতাম ন দা। আঁই তো দুই দিন বাদে মরি যাইয়ুম গই। ইবা হন ডইল্লা হতা হলি তুই? তোর বিয়া গরা বউ, তোর সহধর্মিণী, তুই বউরে কেনে এই হতা ন হবি? আর হইয়ো কি লাভ অইবো? হইলে ইবার মনত হষ্ট লাইবো। আর ইবা তো চাদ্দে আঁই মরি যাই গই। আঁই যেত্তে মরি যাইয়ুম গই, ইবা তহন ইবা মুক্ত অই যাইবো। আঁরে ওষুধ হাওয়া ফরের, আঁর খেদমত গরা ফরের, ইয়ান তো ইবা ন চার। তো আঁই চিন্তা গইজ্জি দে, আঁই যে হদিন বাঁচি আছি, চালক না আর কি, আঁই তো দুই দিন ফরে মরি যাইয়ুম গই। কি হঅ? তোর তো ক্যান্সার অইয়ে দে? শুধু ক্যান্সার ন, ব্লাড ক্যান্সার। তোঁয়াত্তু অসুখ দিয়েন আঁই জাইনতাম, কিন্তু ক্যান্সারর মতো এত বেশি ভয়াবহ অসুখ দিয়েন আঁই ন জাইনতাম। আঁই মনে গইত্তাম দে তোঁয়াত্তুন হাম গইত্তো মনে ন হর, হরচ গইত্তো মনে ন হর। তুই এক্কা আলসিয়া মিক্কা দে। এতল্লাই তুই অসুখ বুলি হই হইয়েরে হাজ হর্ম ন গরো। তুই আঁরে ন হইলা কা একবারও যে তুই এত বড় অসুখ অইয়ে দে ইয়ান আঁরে ন হইলা কা? তুই এন ন চাইবা না, তুই তো শিক্ষিত মাইয়াফোয়া। লুকাই লুকাই থাকে বদ্দা, লুকাই লুকাই থাকে। আঁই বুঝি ন ফারি, তুই আঁরে মাফ গরি দঅ। এসো। না, না, আসলে আঁই তোঁয়ারে হতা দিলাম। আঁই আজিয়াত্তুন তোঁয়ার হতার অর্ডার ছাড়া ঘরত্তুন এক হাইও ন বাইজ্জুম। তুই আঁরে মাফ গরি দঅ, তুই যদি আঁরে মাফ গরি ন দঅ, তইলে আঁই জাহান্নামর মধ্যে জ্বইল্লুম। আঁই জাহান্নামর সর্বনিম্ন মাইয়াফোয়া অইয়ুম, আঁই আঁর জামাইরে হষ্ট দিয়ি দে হারনে। আরে, আঁই তো তোঁয়ারে মাফ গরিবার কিছু নাই, আঁর তো তোঁয়ার প্রতি হনো হষ্ট নাই। এইসব আঁই তো জানি, আঁই হদিন ফরে দুনিয়াত্তুন বিদায় অই যাইয়ুম গই। আঁই আসলে তোঁয়ার হনো হতা হষ্ট ফাই দে ন। আঁরে মাইনষে হয়, তোর বউ এন গরে, তোর বউ এন গরে, আঁই তো অপারগ। আঁই চাইলে তোঁয়ার মা বাফরে হইত ফাইত্তাম, কিন্তু চঅ, আঁই একবারও তোঁয়ার মা বাফরে অভিযোগ ন গরি, তুঁই হষ্ট ফাইবা বুলি। আঁই যেহেতু মরি যাইয়ুম গই, আঁই তো তোঁয়ারে মুক্ত গরি দি যাইয়ুম গই। না, তুই এ হতা ন হইয়ো, আঁই তোঁয়ারে মরতে ন দিম বদ্দা। আঁর বিয়ার মধ্যে যেদ্দুর স্বর্ণ আছিল, বেগ্গিন বেচি ফেলাইয়ুম। অনে যেদ্দুর ফারন এদ্দুর সাহায্য গরন, আঁরা ঢাহাইক্কা যাইয়েরে চিকিৎসা গরি চাইয়ুম, কোয়াল বিচারি চাইয়ুম বদ্দা। অবশ্যই, অবশ্যই, আঁর ভাইয়ল্লাই বুলি আঁই সর্বস্ব বিলাই দিয়ুম। হনো সমস্যা নাই। তুই টেনশন ন গরিস ভাই। এই চঅ ভাই, টিঁয়া ফইসা দিয়েরে যদি মানুষ বাঁচাইত ফাইত্তো, তাইলে দুনিয়ার মানুষ বেগ্গুন বাঁচি থাই যাইতোই। আল্লায় আঁরে রুকিয়ান দিয়ে দে একমাত্র শুধু দুনিয়াত্তুন যঅনর লাই গই। তুই বারবার যঅনর লাই গই, যঅনর লাই গই, এন ন গইজ্জো। তুই বিশ্বাস গরো, আঁই এইল্লা মাইনষে তোঁয়ারে যেইল্লা গরি বুঝাইয়ে, আঁই বেশি হারাপ, মরদ ফোয়াইন্তর লই সব সময় আড্ডা মারি, এইল্লা হারাপ নয়। ওই তুই এক্কা হাজ কর্ম ন গইত্তা দে। আঁই এনে বাহাইদ্দে তারার ঢিলা মিক্কা, টলহা মিক্কা দে, তারারে ভুলালাইয়েরে এনে কিছু টিঁয়া ফইসা লই সংসার গরি চলাইবার মতো, এইল্লা এনে এনে গইজ্জি দে, আঁই কিন্তু সিরিয়াসলি কিছু ন গরি। ঠিক আছে, আঁই তোঁয়ার প্রতি হনো রাগ নাই, হনো দুঃখ নাই। আঁই তোঁয়ারে মাফ গরি দিয়ি, তুঁই ভালোভাবে চলো, তোঁয়ার ইচ্ছা মতো তুঁই চলো। ও বউ, তোঁয়ার যেডে মনে হয় এডে লই যও, আঁই আছি তোঁয়ার লগে। ঠিক আছে বদ্দা, আঁরা হালিয়া ঢাহা যাইয়ুম।